大家好。下午呢，非常期待与大家见面。每到这个时候呢，我是非常高兴的，因为我非常喜欢和大家在一起分享学佛法的心得，以及和大家一起学习，共修。尤其是在一起共修，这是我最开心的事情。我好像就教过了一次，就是动功，学过的请举手。就是매일 계속 매일 하고 있어요. 좋네요. 동공이라는 거를 전 겨울에 좀 시범을 보여주세요.对，我下次把我师傅的上次给你那个宣传册带过来了，发给大家，就是放在那边，可以吗？我说我可以带来吗？我现在有好多，可以放在那个地方吗？可以啊。下次可以带过去他们看。它也是瑜伽，就是7节瑜伽，瑜伽的yoga。7节。这不是我师傅开发的，是我师傅去喜马拉雅山，他的上师传给他的。大家都知道啊，所有的无论是印度瑜伽，还是其他的现在社会上流行的瑜伽，基本上这些瑜伽士都是在喜马拉雅山修行的，就是。의사 선생님이 또 있는데 그 위에서 가르쳐 주는데 그 요가의 쪽인데 요가는 히말라야 쪽에서부터 그 지역에서 비율을 해가지고 이제 전파된 거고 그렇습니다. 首先，第一个问题想问大家：我们为什么要打坐？ 왜 참선하죠? 왜 자선하죠?你知道的可以回答。第一个，为什么要盘腿打坐呢？没有人会知道吗？正因为不知道，所以大家不重视；正因为不重视，所以我们学佛也是学得稀里糊涂的。盘腿打坐，它是学习入定的一个方式，也是禅定的一个方式。 对呀，所以说它不是佛法的唯一的一个门路，但是盘腿打坐呢，它是学习习定的一个方式，入门的一个最好的一个方式，也是最直接的一个方式。 因为我们只有禅定了，才能有佛的智慧，
有了禅定，你才有智慧。 선정에 들어가서 부처님의 지혜를 배울 수 있다는 거죠. 선정을 통해서 지혜를 배울 수 있다는 거죠. 佛家有一句话叫做定生慧，这个定当然是正定，也叫禅定，定生慧。所以为什么要盘腿打坐呢？盘腿打坐它是修行佛法的一个方式，它是一个很好的能够转变色身的方式。 同时，它能够转变色身。可以转凡成圣。 我说过，学佛的人如果想转变你的色身，唯一的方式，也仅有的只有一个方式的，就是这个方式——打坐。打坐可以让你的身体从凡夫的身体变成一个佛菩萨的身体，也就是在你真正走的时候，你可以把你的肉身留下来，成为舍利。别人烧的时候可能是一堆灰，你烧出来可能有晶莹剔透的珠子，白色的，还有其他各种颜色的。 就像珍珠玛瑙一样非常好看，那就是你的色身转变了。修得更好的时候，是你整个身体都能够留下来，就像六祖慧能祖师的整个真身到现在还在，那叫真身舍了，整个身体都在，没有通过任何技术，就是来处理它，一直都不腐烂，到现在为止。 有1300多年了，唐朝到现在为止有1300多年了。 참선을 하면 이게 법무라는 거죠. 법무가 성인이 된다는 건데 이게 조그만 이 몸이 성스러운 몸이다. 그게 쉬운 예가 이제 사비가 나오는 그 몸에서 사비가 나온다. 하면 더 아주 참선을 확실하게 하면은 이제 몸 전체가 사비가 되는 육조 스님 몸이 진신으로 그대로 남아있는 것처럼 이 몸이 정말 물질의 색중이지만 성스러운 전체가 된다. 好，这就是简单的为什么要盘腿打坐。那盘腿打坐的话，最好的方式我说过有3种。 盘腿啊，有3种姿势。第一种是我不赞成，但是大家好像都很喜欢的，就是自然的不盘腿，怎么舒服怎么做。这在印度瑜伽各个方面都有。 第二种就是单盘，第3种就是双盘。我建议大家练这个双盘了，直接上手就要单盘了。你最差劲的你要做这个，学佛的人，你不要来个散盘。 很多人现在比较误导别人啊，是为了方便众生。众生说我打坐好痛，然后他就来一个，哎呀，只要你看出自己的心舒服了就能入定，你就随便做吧，就是随便单做吧。这样的话，你永远在学佛上转变色身上是没有办法通过打坐来体会到禅定的感觉的，很少，几乎是不可能。 几乎是不可能转变你的色身。也许你走的时候可以去西方极乐世界，但一定转不了色身。 상판이라고 문단한 건데 이 다리를 풀어가지고서 자연스럽게 보면은 한번 보면 안 됩니다. 절대로 절대로 자선을 통해서
그걸 배우는 건될 수가 없고 최소한 이 반가부자는 해야 돼서 있으면 여러분에게 전하는 거는 결과부자를 꼭 해야 된다. 결과부자 해야지 꼭 불법에 들어간다. 对啊，所以刚开始的话，可能你从来没有打坐的话，就比较痛呢，可以理解。那首先我就是先告诉大家，你在第一次学打坐的时候呢，多少分钟呢？最少吧，30分钟。哎，最好是其实在我心目当中是最少是这个45分钟。为什么呢？因为人的一个小周天呢，就是你呼气呼到你的胃，到你的脚趾头，到你的血液传送大概的时间就是45分钟，你整个身体的就循环走了一遍，然后把你身体的东西呼出来，就是45分钟。所以我认为最低45分钟。如果你确实做不到，就是30分钟，再确实做不到，你就15分钟。第一天15分钟，第二天再加1分钟，这样也很厉害的。第3天再加1分钟，你变16分钟了。再不行再加1分钟，加到1个月，刚好加到45分钟的时候，你就持续这样1个星期。哎，练腿是这样练的，没有天生就很厉害的。然后加到1个星期，1个星期就是单盘能做这么久。大概你做到半年之后，也就6个月之后，我说的是从来没有双盘的，也没有身体不好的。大概练到6个月之后，你可以从单盘就开始变成双盘。双盘可能刚上去5分钟就很累很痛了，你完全受不了，那你开始就5分钟，一天加1分钟，加到10分钟的时候你就停一下，然后留3天。然后再慢慢1分钟1分钟的加。修行一定要对自己狠一点的。我这是讲的对你们这些基础太差的人，告诉你们最笨的方法。 반갑자만 해도 좋은데 더욱이 호흡이 한번 들어가지고 피에 실려서 호흡이 몸 전체로 도는 시간이 45분 걸리거든요. 그다음에 45분을 2년 동안 하는 게 가장 이상적인데 그게 안 되니까는 반갑자만 하고 안 되면은 반갑자만 좀 쉬니까 30분부터 30분 최소한 한 번 안 되면 30분 쉬어서 조금씩 늘려서 이제 말하자면 최소한 15분 정도, 15분이 제일 처음이고, 그 다음에 1분씩 늘려가지고, 45. 6개월 정도 지나면은, 여러분은 이제, 결과부자를 하기 시작합니다. 6개월 지나서. 그리고 6개월 지나서 처음에는 5분이 힘들 거예요. 이제 앞으로는 안 해봤어요. 그러니까 처음 5분만 하고, 그 다음에 200씩 늘려가다가, 한 10분 쉬고 그 다음에 이렇게 늘려가서 이제 이것이 결과적으로 진입을 해야 된다. 那么在打坐的时候，你的身体肯定会痛，肯定会痛。你知道为什么吗？因为你在盘腿的时候，那个血液就不往下走了。这血液都不往下走，往哪里走呢？要往你身上走，往你身上走，但是你的血管都折了嘛，所以它会痛，所以它一定会痛。痛的时候呢？ 这个血液慢慢的和你的能量，它就不往下走，往哪里走？往你脑袋上走。所以修行的人为什么他记忆力好，眼睛看得炯炯有神，然后呢，人非常有智慧？为什么？因为你整个身体的智慧，这个能量都没有往下走啊，是往上走。你的脑袋里面吸取的这个大自然的能量越多，你肯定越聪明，对吧？你的记忆力肯定越好。 你的小时候的记忆力是最好的，为什么？你小时候的整个能量是很单纯的。小孩子刚出生的时候，这个穴位吧，这个叫百会穴，它是软的，你插一根草就能插进去。如果这个时候他懂语言、懂思想的话，你告诉他这个神识可以走，哦，他可能就是我们修的就是那个本我，就可以从这走。小孩子那个时候没有
没有成人的这个意识的时候，他这个时候就可以直接去佛国。可惜这个时候他，因为他不懂语言，不懂这个东西，你说什么他听不懂，所以他走不了。刚出生的小孩子他其实都可以走的，如果他听得懂这个方法。我们需要修到最后，你的能量都聚到你的头脑去了，然后你的能量足够的时候，然后你找到本我的时候，最后所说的你去西方极乐世界，你开悟成佛，寄生成佛，全部都是在这儿。所以打坐的时候要把意念放在这儿。 이제 이 다리를 꼬면은 그냥 이 피가 일단 D가 이 하체가 안 올라가잖아요. 그렇기 때문에 여기 이제 막히기 때문에 어떻게 시키는 거고, 그럼 이 기력이 이제 막히기 때문에 위로 올라가는 거예요. 그래서 이제 이쪽에 몸이 다 다치게 돼요. 좋지 않아요. 그리고 이것이 이제 막 잤을 때는 이 머리 쪽으로 가거든요. 사람의 기력이 가장 왕성한 데가 이 머리 두뇌란 말이에요. 그래가지고 태어난 애들이 사실 걔들이 굉장히 지역이 좋아요. 그래서 이 불법을 이해하기만 하면은 정말 큰 지혜를 이게 터지면서 이제 깨달음까지 갈 수 있는데 아직 어려서 이 불법을 이해 못하니까. 근데 애들처럼 아이들처럼 여러분도 이제 지력이 눈에 모이게 되고 그것이 큰 지혜로까지 이제 변화되는 그렇기 때문에 이 불감자를 해야 된다는 것이고 이것이 축적되면 큰 지혜가 지력이 이제 크게 축적이 되고 지혜가 열리는 큰 백회를 통해서 뻥 뚫게 되는 그런 사건입니다. 当你的双盘，我告诉大家啊，当你的双盘能够做到2个小时的时候，这个时候你才能感觉到出定，你叫出禅。 这个上面都是在跟身体较真儿的，驯服你的身体。这个时候你的身体因为从来没有打坐，像匹野马一样的很痛，你受不了的。所以人要先降服身，再能降服心。很多人学禅的一说我要看心就行了，打坐都你说一个腿都降服不了人，能降服你的心吗？对不对？ 결과보다 하고 2시간 하면은 할수 있는데 속살해야 되거든요. 속살해서. 근데 이제 그거를 조금씩 몇 시간이라도 하라, 5분씩 하라, 10분씩 하라. 그러면은 참선을 해본 사람들한테 이 마음을 조복시키기 위해서, 마음을 한복시키기 위해서 이제 그 습관을 들여나가는 거예요. 그러니까 마음을 한복시키기 위해서 마음을 조복시키는 게 중요합니다. 然后呢，再告诉大家一个秘诀：当你能够达到4个小时的时候，你就基本上可以念业不倒单。业不倒单是修行里面最厉害的。啊，业不倒单，就是你睡觉的时候都是打坐睡觉，这个叫业不倒单。4个小时。 4시간 하게 되면은 이제 자지 않고 이거 할 수 있는 자지 않고. 当你有8到9、10个小时的时候，基本上就快要达到了，整个中脉就通了。啊，10个小时的时候，10个小时你能做10个小时，基本上再打坐你就不会痛了。哎，你们知道人的身体真正通透之后，打坐就是任督二脉啊。武侠小说里面经常说任督二脉开了啊。 任督二脉真正开了的感觉是什么呢？就是身体啊非常舒服，打坐一盘腿就不想下了，就是身体软绵绵的，像婴儿一样。打坐是非常舒服的，因为你整个能量都在往上走。所以你看那些入定的人，为什么一坐能够坐3天几天不睡觉不吃饭？ 是因为真正的等你身体通过打坐把身体转化成圣人的身体的时候，是非常舒服的。首先是非常舒服，没有腿痛的感觉。第二个，它就深入禅定了。第三个呢，真的就是深入禅定，就是眼前大放光明了。一旦你大放光明了，你的过去、未来、现在，你不用问别人，你就知道你前世是谁，你是怎么来的，为什么还在轮回。
每一个开悟的人，第一感觉都是泪流满面的。这个不是迷信，这个是真正打坐的人是可以的。当你真正的修到了很好的时候，你就变成一面镜子。这个镜子的时候，就是你可以也知道别人心里在想什么，你的心里在想什么。有一个好的念头的时候，在你的那个镜子上就照是好的光；有一个不好的念头的时候，在那个镜子上就是黑色的光。这就是修行表现出来的人为什么要看清自己的念头，要有善念。10시간 넘게 하게 되면 그러니까 몸이 해진다는 얘기인데 이 상태로 그 이상으로 큰 생각 보면 진짜 참선생활 정말 제대로 한 분들은 3일씩 며칠씩 하거든요. 그거는 몸이 너무 부드러워지고 몸이 너무 편안해서 가능한 거고 그러면 이 능력이 지력이라든가 이런 능력 몸의 안에 어떤 힘 이런 것이 다 날아간다는 거죠. 이 머리를 통해서 이게 열려있기 때문에 그 몸이 그렇게 가볍고 편안한 거고 그 다음에 이제 어떤 이 제3의 눈이 열리면 이 사실 이 만행스님 책에서 여기서 눈이 열린다거든요. 그게 뭐냐면 영혼의 눈이고요. 그 영혼의 눈이 열리면은 누구한테 물어볼 필요가 없이 앞에 있는 사람이 마음까지 내가 알아낼 수가 있고 시반이 열리는 거예요. 시간을 가지고 이 상대방을 다 알아내서 어떤 기운이 이 사람이 좋다, 어둡다, 밝다 그런 것까지 다 알아내고 내 몸이 아주 큰 광명으로 이렇게 보여준다고 그 정도 되면 아주 상당히 해야겠죠. 那么打坐呢，第一条就是调姿势，调姿势很重要的。第二个就是调呼吸，呼就是调呼吸。第三个就是调意念。最好的修行方法，打坐的时候你也有意念，走路的时候你也有意念，你的意念全部都是在你的第三只眼睛，每个人都有啊。我们现在看不见，就是因为我们的攀缘心太重，欲望太多，这也想要那也想要。你一个欲望就相当于在你的这个眼睛上抹了一层灰，所以现在你看不到光，也不觉得自己，也不相信自己有。更不相信你有那样一个功能，我们每一个人都有。 참선하기 위해서 세 가지 조건이 있는데 처음에는 이제 마음을 고른다는 건데 자세를 골라야 되죠. 자세. 두 번째는 호흡, 스님 다리 하실 거예요. 세 번째는 인연이에요. 의인형. 근데 여러분들 다 제3의 능력이 이 안에 있거든요. 근데 매일 살아가면서 우리가 참선 때마다 걸어가면서 생활 속에서 항상 인연을 이제 챙겨내는데 우리들이 욕심이 많기 때문에 저는 이제 뭐 하다 보면 먹고 싶고 이런 인연이 여기서 계속 생기기 때문에 이 눈이 제3의 눈이 열리지가 않는 거예요. 现在简单的讲一讲打坐。你们回去的时候，争取每天都要练呢。腿功啊是练出来的，没有人天生就很厉害的。我第一次练的时候，我也是痛的是呲牙咧嘴的，知道那个成语吗？ 也痛得呲牙咧嘴，嗷嗷叫。但我想着南无本师释迦牟尼佛，念大慈大悲救苦救难的观世音菩萨。哎呀，我也是痛得要命，尤其是练双盘的时候。所以打坐你做得好，会提高你的毅力。你觉得你终于战胜了这种疼痛，然后越痛的时候，你会闻到你身上的臭味。 这些臭味就是在你深入你的血液和骨髓里面的毒素。你可能没有打坐的时候，你不会觉得你的身体不好。你一打坐的时候，这个地方痛，那个地方麻，就说明你身体里面已经慢慢的聚集的这些浊气、病气、毒素。痛的时候是因为你的阳气在上升，它在你的血液里面窜了会痛。 你的阳气越多，就把它驱赶出来了。因为你的身体血管里面，为什么？血管里面因为没有这些阳气所以你会生病。当你的病聚得越来越多的时候，你最初表现的是这里酸，那里痛，现在表皮的痛，然后呢就变成
肉的痛，最后变成血液痛。当你的病得最厉害的时候，可能就是骨头痛；最厉害的痛，可能就变成了什么骨髓炎、骨髓癌，那这个人就没有命了。这就是说，你身上打坐它的好处是什么？能够转换你的身体。简单来说，打坐能够调一切病，治一切病，所以要经常打坐。它既能够让你的身体变得健康，又能够让你从一个凡夫的身体变成一个圣人的身体。那现在简单的示范一下怎么打坐，便于你们回去念。每天早晨呢，你念就是打坐一下，起来了做10分钟，你的精神会非常好。晚上睡不着的，通过打坐可以治疗失眠症。反正打坐最好的方法就是一下打一下，你的身体放松了，你觉得哎我要睡觉了。失眠症用这个方法是最好的，最好的。 결국 잘 시작할 때 너무나 아파가지고 그 적응하느라고 너무 아팠대요. 엄마 죽다 보니 그 반성을 쌓고 이렇게 이름을 갖다고 그다음에 이걸 하면 왜 하시면은 거기에는 독소라는 몸에 있던 이렇게 그 기가 통하지 않아서 그랬던 부분인데 그건 약한 부분들이 이제 통증을 느끼기 시작한다는 거죠. 그리고 시작할 때마다 뭐 이렇게 집에서 밤에 이제 자기 전에 이렇게 자만한 것 같아 하는 점을 그러면 좀 쉬울 것 같다고 하고 그리고 이게 그 어떤 양기가 이제 점점 많아지는 건데 그래서 양기가 이제 몸의 독소를 제거하려고 통증이 느껴진다. 그다음에 이제 그 양기가 근육 살로 갔다가 처음에는 이제 살로 전해지고 그다음에 피로 전해지고 그다음에 몇 가지 전달되면서 몸이 이렇게 전체가 흐뭇하게 송송 그냥 직접 하시면서 시험. 好，第一个调姿势，打坐调姿势，因为最好的垫这个叫2寸的，就是一个手指头就是2寸，大概2寸厚或者到3寸的，要垫在你的屁股下面。这样比较方便。为什么呢？因为打坐的时候要把你的后面的尾闾，就是你屁股后面有一个那个骨头啊，把它翘起来，这样的比较好。因为你等你有腿功的时候，你会发现你的能量是通过你的后面慢慢的在往上走。当然，现在大家不需要强调这个，我只是告诉大家，现在是随意做都可以了。等你回去练的时候，这是一个诀窍。哦，调姿势，第一个呢，就是你在上座的时候，这是单盘，这是单盘的，单盘就这么坐着。单盘要做的舒服就行了，双盘的不要着急，就这样。重心是在这个地方的。对，重心是在这个地方。这个地方基本上是有意识的把它悬起来，因为你的血液能量达到一定的时候，你会感觉到你下面的能量是通过这个尾闾啊。它会从后面这个脊柱一直伸到你的脑袋里面，然后再这样转。整个人的气血是打坐的时候这么转的，是通过你的尾闾，就是在你的尾闾上来到这里，它转到这里，然后就这个地方下去。这是一个小周天的，就这样。这是单盘是这样。然后呢，就是左手抱着右手合起来，这叫弥陀印，放在这。这个地方是垂直的，这是姿势啊，重心是在这儿，然后略往前倾，整个这个也是一条线，到心口是一条线，两肘有一个下垂，但是脊柱呢有一点往上，要拉直啊，脊柱要拉直，不要做成这样，像个老头子一样不行的，要拉直。
左手，左手。我知道现在我们学校有的老师教的是右手，是错误的。我没有跟他辩论。因为这是阳，这是阴嘛。但是他们现在学印度的时候没有这个阴阳，都一样的，所以这个好。今天说印度的是这个手是吃饭的，这个手是上厕所的用的，右手，所以右手包的，这个手比较脏。这个是对的，这叫弥陀印，接这个印，这叫接手印呢，接手印，做。然后呢，这是调姿势，这个地方是两肩下垂呀，后面的脊柱是直的，这个地方直的。然后呢，眼睛是，有的佛经上面是像佛一样的微睁，我师父教给我们的，以及我自己的观点，觉得还是把它闭起来比较好。因为你眼睛睁开的话，因为你刚开始学禅的时候，你眼睛睁开，你看到了之后，你是不是有一个念头？你就会想东西，对不对？比如说有个人点了一下头，哎，你就要动了一下念，是吧？比如说你看到一个人走过了，你就动了一下念。所以我建议大家初学禅的时候，你还是把它闭起来。然后呢，这个时候的姿势呢，就是这个姿势一直保持着，保持着，然后呢，你就开始这个时候调呼吸。初学禅的人，呼吸是最重要的。这个时候呢，打坐上座的第一口气一定是呼，这是我师父强调了很多次的。呼的时候把肚子呼瘪。一定是呼，有那个意识，呼的时候肚子是瘪的，呼完了之后就开始吸。一定要记得，这是打坐的一个要门。今天教的真的是无上大法，也是对你的修行最有用的，所以一定要认真听，认真学。然后呢，你前10下到20下，如果你觉得今天你的练图很难集中啊，你就深大口的呼气，大口的吸气，大口的呼吸。你永远要记住，打坐的第一口气先呼后吸，一定要先呼，把你肚子里面的浊气什么气，你就想着把它呼得干干净净，肚子是瘪的。呼的时候一定是瘪，吸的时候一定是鼓。这是调呼。第二个就是调意念，第三个就是调意念。意念就是把你的这个地方，你所有的思想，所有的集中点就在这个地方。就是在你的2个眉毛之间有你的第3个眼睛，也叫松果体，你就关着这个地方，就把你的念头定在这里，什么念头不起。这个时候就修行法就开始变了。有的人喜欢念佛，你这个时候就关在这儿，你先念阿弥陀佛，去极乐世界的你念阿弥陀佛。你喜欢念观世音菩萨的，你就念观世音菩萨。这可以念佛号，也可以观想。这是第一个念佛号。第二个可以观想观世音菩萨的画像，观想释迦牟尼佛的画像。所有佛教里面最好的、最好看的、你最喜欢的，一眼在这个地方能够想象出来的，你就观想，这叫观想法。第3个参话头，你可以定在这个地方参你的话头也可以。第4个，你可以，我师父教给我们的是莲花生法门，观想莲花，就是你整个头是一个非常洁白、很漂亮的一个莲花，这个然后整个身体是一个莲花感，
你可以学一学这个方法。 첫 번째는 지금 네 가지를 얘기했는데 제일 마지막에는 이제 이 의사 선생님이 얘기한 의사 선생님이 가르쳐준 연고시키라는 이 저는 몸에 연고시키는 것은 첫 번째는 이 모든 집중을 우리가 내려면서 이제 여러분이 좋아하는 불을 붙이는 하죠. 뭐 타불이라든가 반생설이라든가 어떤 여러분이 좋아하는 보살을 계속 영을 갖고 있죠. 두 번째는 이제 반찬이라는 어떤 여러분이 이제 그 바라보는 어떤 상을 가지고 그것이 어떤 꽃도 될 수 있고 어떤 유사도 될 수 있고 이와 같이 네 번째는 이 싼 것이죠. 3个参话头呢？ 세 번째는 이제 파도 우리 이제 가나선에서 얘기하는 파도를 수습과 같은 집중을 시키는 그 파도를 이제 참고하는 거고 네 번째는 이 많은 스님이 이제 알려주신 연도 내 몸이 연도처럼 바꿔서 집중력을 주는. 单盘练好了，就开始练双盘。练双盘就是一个腿先放在这边，跟这边，然后再慢慢的把它搬上来就好了。很软，腿很软的就搬上来。你们不用练了，你们练的话会很痛的。就很痛。你知道，在中国近代的有一个寺庙里面，双盘是要1尺长啊，1尺长。也就是说，要盘得非常好，非常好。 然后呢，就这样，左腿在上面，这样莲花朝天，这样，这个是能量最高的一个方式，最高的一个方式。回去就开始练了，就打坐。出家人呢，我师父跟我们讲了，出家人要吃2碗饭。第1碗饭是嘴上1碗饭，你要会讲经说法，能够救度众生。 第二个就是佛经里面经常说的2足尊呢，2足尊，一个出家人，一个修行人，2足尊在哪里呢？这尊就是在这里，腿上一坐，二话不说，那就是功夫。有功夫人一看就佩服你，五体投地，所以回去要练。你知道我在出家之前，为了练，我出家的因缘是什么呢？我的师父听说我很有毅力。 我曾经是在学校很爱打篮球，腿是很硬的一个腿啊，像金刚腿一样的。大家知道运动员的腿都是肌肉。我出家已经有5年了，现在身体变软了，以前是很硬的。然后呢，这个6块腹肌也都有的，什么胸肌都这个地方都很，完全就是练双盘很痛的。我那个时候为了练双盘，我从来都没有双盘，我直接上去，你知道我怎么练的吗？ 我用绳子绑着它，怎么痛我都不拿下来，一直从2个小时练到了4个小时，练了1个星期。双盘，我直接就是上双盘了。那时候单盘都不怎么好玩，直接双盘。你知道那时候痛的是什么感觉？那真的像比杀人、比别人折磨你的感觉更痛苦。然后身上整个下来就开始什么都忘记了。 然后你知道我在痛的时候，我在寺庙里面，那时候还没出家，非常痛。这是我自己的亲身经历啊，就感觉你的肉在骨头里面被别人一点一点撕，一点一点撕，那个肉撕骨头的感觉是很痛很痛的，就感觉在针在你的骨头之间穿了，痛的人就是忍耐不了。我为了缓解腿上的痛，我是牙齿在咬我的手臂，1个星期下来，我整个手臂都是牙齿印。 3个月之后，这个印子才消掉，因为这个地方太痛了，我实在是忍受不了。然后每次痛到我受不了的时候，我就开始睡；再受不了的时候，我就开始观想我师父，师父加持我。真正做到一个有道心的人，一个真正有道心的人，是很能吃苦的。腿功是这样练出来的，
最后我到晚上痛的时候，我师父，我真的梦到我师父过来说，还来关心我，他问我腿痛不痛啊？啊，真的是那个时候我做梦梦到他时候，我眼泪就哗哗的流下来了。师父这么关心我，真的是出现我的梦中了。这在密宗里面叫做上师相应法。你经常观想你的师父的时候，他真的会过来。因为一个开悟的人，他真的是对你有相应的。当然了，你很爱一个人，他也会来你的梦中，这个感觉是一样的，因为你集中了，你集中了。 학교 다닐 때 농구를 많이 했어요. 운동을 정말 많이 하고 달리기 많이 하고 근육질이 있어요. 막 시스팩도 있고. 근데 이제 저희 들어가서 출가하기 전이죠. 그러니까는 월드컵 전에 와서 거사로서 거기서 이제 안행 스님 여기 본문도 받아줬고 번역하고 녹음하고 이런 거 해서 공사를 했어요. 그 기간 동안에 이제 벽을 시작했는데, 그러니까 결과자를 처음부터 찍었어요. 근데 너무 이게 근육이 많아가지고 그 차가는 돈이 위로 시키었는데, 하나님들이 이거 하반신을 묶고서는 줄로 묶어서 안 움직이면서 했어요. 그 시간에 이제 해내면서 힘들 때는 옷을 갖다가 막 깨물고 있어요. 참아야 했는데 꿈속에도 나타나요. 많이 생각해가지고 자원이나 하는 생각 계속 막 눈물도 나고 그래서 그런 좋아하는 사람이 꿈속에서 나타나고 있는 것처럼 이런 사람을 하고 있습니다. 그래서 소통하는 만큼 열심히 처음 이걸 시작했다. 因为打坐了，它也是可以消业障的。因为打坐，你在感受痛苦的时候，也是在感受众生的痛苦，所以你打坐有一种功德，你打坐有一种功德，你打坐的时候，整个十方无形众生都会受利益，所以那些众生都会为你感动。所以说，在禅中有一句话叫做什么话呢？就是说。 打坐就是说，一个开悟的人打坐是，他真的是有功德的。你越痛的时候，也是在消业，也是有功德。你打坐完了之后，你就说，你把一切就布施给你周围的众生，你就这样越来越那个。你打坐的时候，你就是求忏悔，痛的时候，你就知道这是你的身体里面的一些病气啊什么，你就慢慢忍着。你越忍的时候，你时间会做得越久。 你知道打坐这是好处，越痛的话就说明你阳气生的越多，所以告诉大家，打坐最好的方式就是能够延绵益寿嘛，延绵益寿。中国有一句话叫说“人老腿先老”，你的腿走不动了，你看老太太走不动了，不想走了，就说明人老了，也说明生命呀到了垂危了。如果说一个人要死了，你就看他盘腿啊，可以试验一下，这个盘腿他不痛了。 就基本上说明这个人就差不多了。当然，对于开悟的人又是另外一个说法。이 참선 자선하는 것은 보통 주죠. 그는 어떤 업장 생활하는 의미도 있습니다. 여러분 그런 수고해 나가는 게 보통이라고 하시고 그리고 그다음에 중생들이 지금 이제 고통만을 이제 여러분들이 느낀다. 중생들에게 도움을 주는 겁니다. 이 참선을 하면서 그 사람들이 이익을 얻게 된다는 것입니다. 修行的啊， 이 얇은 혈이 잘 통하기 때문에 이 고통이 있는 거지. 근데 곧 죽을 사람들 이걸 시키면은 감각이 없어요. 아프지도 않아요. 修行要动静结合。我师父说了，你有多少静，就有多少动。 修行呢，修到最后啊，就大家都是非常喜欢安静，安静到我这种以前非常喜欢说话的人也不爱说话，啊，喜欢运动的人也不爱打球，就喜欢一天到晚在房间里面盘着腿，什么都不想。哎呀，真正的你有腿功有禅定的时候，你知道打坐是一件非常幸福的事情，身体很轻安，很舒服，
这个能量走的真的是很舒服。所以要动静结合，所以这打坐是属于静嘛？打坐是属于静，这是打坐，打坐是属于静的。打坐好或者打坐前，所以现在呢，我就教给大家这个瑜伽的方法，就是动静结合。这个也叫呢动功，也就是我师父教给我们的，他在喜马拉雅山，他的上师教给他的。我师父说，你把这个方法每天做，足以让你开悟成佛。这个东西在你打坐之前可以练一遍去打坐，在你下坐打完坐之后也可以练一半，你去睡觉。你每天都做，你的身体会很健康，很健康。这个叫莲花山动功，也就是7节瑜伽。 지금까지는 이제 정화를 앉아서 직접해서 몸을 아주 편안하게 놓고 안정을 되게 하고 지금 이제 동공에서 몸을 움직여서 수련하는 叫7节瑜伽，很简单，就7个动作。其实瑜伽呢没有那么复杂，真正的精华就是7个就行了。第一个叫观音起顺。 上面有方法，那个纸上面你要看的。第二个叫白鹤展翅。第三个叫合柱江帆。 这个叫乾坤旋转，第5个叫溪流望月，第6个叫荷花摇摆。 第7个叫立地冲天，这个7个很简单，7个动作，大家来开始学一学吧。学完了我们就开始打坐，好吗？大家要休息吗？你们要休息一下吗？ 你们要不休息的话，我们就把这个学完，学完了就休息一下，我们再来打坐，做15分钟。我师傅有那个录音的，我到时候给你，我下次带来。然后你跟着那个录音做，这是我师傅的事情。一个动作几步，一个动作好，你按照自己的至少15次，15次，啊，15次到30次。合住江帆你一定要多做，尤其是年轻人。不过我说的是我们这个小伙子。合住江帆对于小和尚。 像我这样的小和尚一定要多做，一定要多做，多做。한번더머리맞춰주시고